ఈ రోజు మీకు టబ్ క్లీనింగ్ ఎలా చేయాలో చూపిస్తున్నాను. టబ్ అంటే మీరు అనుకునే టబ్ కాదండి. ఈ క్లీనింగ్ పౌడర్ ని ఇందులో వేయాలి. సో ఇదైతే బయట చాలా కాస్ట్ ఎక్కువ ఉంటది. నేనైతే అమెజాన్ లో ఆర్డర్ పెట్టాను. ఎవ్రీ 15 days ఒకసారి టబ్ క్లీనింగ్ అనేది చేయాలి పక్కాగా. ఇలా పౌడర్ వేసిన తర్వాత అలా డోర్ క్లోజ్ చేయాలి. తర్వాత స్విచ్ ఆన్ చేసుకోవాలి. ఇలా స్విచ్ ఆన్ చేసిన తర్వాత ఇక్కడ బటన్ అయితే ప్రెస్ చేశాను. ఇక్కడ చూడండి మనకి 2 ప్రోగ్రామ్స్ కనిపిస్తున్నాయి. ఇందులో టబ్ క్లీనింగ్ అనే ఆప్షన్ దగ్గరికి వెళ్ళాలి. ఇదిగో ఇక్కడ కనిపిస్తుంది కదా, ఇక్కడికైతే రావాలి. నేనైతే ఒక్కొక్క బటన్ ప్రెస్ చేస్తున్నాను చూడండి. సో టబ్ క్లీనింగ్ అయితే వచ్చాను అండ్ స్టార్ట్ బటన్ అయితే ప్రెస్ చేయాలి. ఇలా స్టార్ట్ చేసిన తర్వాత చూడండి 1 hour 44 minutes అయితే పడుతుంది టబ్ క్లీనింగ్ కి. వీడియో నచ్చితే ఒక లైక్ కొట్టండి.